원수쌤, 예. 낄끼빠빠. 중국어로 어떻게 하는지 아세요? 아, 낄기 빠빠. 네. 그 뭐냐면 뭐 근데 낄 때 끼고 빠질 때 뭐 빠지고 그러니까 이게 중국어로 하면은 뭐라고 해야 되나 말을 못 하겠네 이거. 저거 不能说出来不能说出来 不能说? 아 이거 좀 심한 단어예요? 아니 뭐 그런 뭐 별 뜻은 아닌데 이게 뭔가 끼일 때 빠지다 그러니까 야 이거 말을 못 하겠네 이거. 아, 不能说了不能说 그냥 중국어를 알려주세요. 아니 뭐가 어려운 것도 아닌데. 아, 그러니까 이게 뭐라고 해야 되냐 이거. 아, 좀 不能说了不能说了 아니 무슨 갑자기 왜 이래요 종국아. 뭐 낄때 끼고 빠질 잘하시잖아요. 때 빠지고 아 이해가 안 돼요 진짜. 빠지고. 안녕하세요. 쓰이는 중국어만 알고 싶다. 원수쌤. 네. 김재쌤. 아, 황재쌤. 황재쌤. 아유, 장난치지 마세요. 황재쌤. 아우, 재쌤. 네. 네. 老师其实我刚刚有被吓到你知道吗? 왜요? 我还以为我又说错了话. 제가 지난번에 그 시 없는 수박 아, 시 없는 수박. 사건이 있잖아요. 그쵸. 그래서 내 친구들은 야! 황지혜가 방송에서 욕했다! 막 그랬거든요. 아, 친구들이 보는 눈이 있네요. 재쌤이 평소에 또 좀 그렇죠. 아니에요. 我可不会. 제가 할 수 없어요. 都是误会. 그리고 막 시청자 여러분 이렇게 계시는데 네. 제가 할 수 있어도 할 수가 없어요. 我即使会也不能做呀. 잠깐만 여기가 할 수가 있어도 할 수가 없다. 한국어로 할 수 있다 없다 비슷한데 중국어로는 即使会也不能. 네. 호의와 능을 구분해서 쓰는 거네요. 네, 맞아요. 차이가 있죠. 뭐 물론 차이가 있죠. 막 우리 이렇게 할 수 있다, 할 수 없다 표현했을 때 자꾸 会,不会,能,不能 맞아. 이렇게 하고 있잖아요. 네. 근데 会랑 不会,能,不能在什么情况下使用又有什么区别? 아, 정말 헷갈려요. 맞아. 그쵸? 이거 진짜 좀 저도 많이 헷갈리는 부분인데 네. 사실 저희가 너무 복잡하게 생각할 필요는 없을 것 같아요. 그냥 네. 호의와 능을 사실 그냥 구분 없이 같이 써도 되는 경우들이 많이 있는데요. 네. 오늘은 저희가 호의와 능을 반드시 구분해서 사용해야 되는 상황 세 가지를 한번 정리해봤습니다. 对，今天的视频干料也是超级的多，然后对大家的中文学习也非常的有帮助。근데 그 전에 우리 뭐 해야 되죠? 뭘 하긴 뭘 해요? 공부해야죠, 공부. 빨리 공부합시다, 우리. 공부 말고 구독, 좋아요, 어. 알람 설정 잘 부탁드립니다. 자, 바로 갑시다. 그럼 먼저 会不会 써야 할 상황을 한번 정리해 볼게요. 네, 호의, 부호의. 那么这里面会强调的是通过后天的学习而获得了某种本领或者能力。比如说我会唱歌，我会跳舞，这都是学而后能的。那相反的不会就是没有学习，没有获得这种本领或者能力。제가 중국어를 배운 적이 없어서 그래서 못해요. 我因为没有学过中文，所以我不会。这样子的。 그러니까 간단하게 정리하면은 우리가 후천적으로 학습을 통해서 뭐뭐 할 수 있다 없다라고 얘기를 할 때는 맞아. 호의, 부호의 네. 라고 하는 게 맞는데 네. 막 방금처럼 그래서 이제 나 중국어 못해 라고 할 때 부호의 쇼 중원이 아니고 뭐不能说中文이라고 하면은 약간 어때요? 약간 좀 어색한 것 같아요. 어색해요. 对，那就不是说会不会的问题，而是因为有一些客观的条件导致不允许、不可以。对， 그러니까 이제 뭐 예를 들면은 예를 들면 엄청 무서운 엄마가 있는데 야 너는 중국어 하면 안 돼. 너 한국어만 안 해야 돼. 돼. 그러면 이제 제가因为我妈妈我不能说中文 对 엄마가 중국어 하면 안 된대요. 네. 하면 못하게 해요. 而且这里面我们要区分的一点就是会不会后面既可以加动词，也可以加名词。 네네네. 对，但是能不能呢？后面只能加动词来使用，就像英语中的 can 一样。 can，哦。比如说杰老师会打人 폭력성. 对对， 打人
杰老师会唱韩语歌，能唱韩语歌，这两个都可以使用。也可以说杰老师会韩语歌但是不能说杰老师能韩语歌，这是错误的。 그러니까 이제 우리가 문법적으로 이 형식적으로 봤을 때는 회 뒤에는 동사 명사 다 올 수 있는데 능 뒤에는 동사만 올 수 있다. 네, 맞아요. 제스 그러면은 네. 한국어 노래를 좋아하고 잘한다 그랬죠? 그쵸? 한번 좀 보여줘요. 그 조건이 있어요. 이게 뭐야? 如果点赞过千呢，我就唱。 되긴 한데 뭐 조건이 있어요. 지금 별로 사람들 관심 없으세요. 우리 그냥 빨리 넘어가야 될 것 같아. 그냥 우리 뒤에서 조금만 불러봅시다. 띠 조금만. 뭐 조금만 뭐 조금만. 그래요? 네, 조금만. 그래요? 빨리 넘어갑시다. 我们再来看一下能和不能。我们都知道它是表达能力的意思，对吧？ 그렇죠. 但是这里的能呢，经常在能力达到一定的程度、达到一定的水平的时候使用。 그러니까 이제 제가 쉽게 정리하면은 어떤 능력이나 조건이 돼서 뭐뭐 할 수 있다라고 할 때는 능이라고 하는 거죠. 맞아요, 맞아요. 뭐 예를 들어서 예를 들어서 뭐가 있죠? 원수 쌤, 중국어를 배웠을 때 단어를 엄청 외워야 됐죠? 그렇죠, 그렇죠. 많이 해야죠. 那你一天能记多少个单词呢？能记多少单词啊？差不多50个吧。 50개 50개 정도면 할 수 있지 않을까요? 那就是说我一天能记50个单词。 能记50个单词. 그러니까 내 뇌로는 내 능력으로는 50개 정도까지 할 수 있습니다. 이런 뜻인 거네요. 맞아요. 那老师一天记100个可以吗？ 100个. 제가 10년 전이면 가능했을 텐데 最近就记性不太好了. 그니까요. 제 이름도 까먹었어요. 저 이제 하루에 100개는 외울 수가 없어요. 그럴 네. 때는 我一天不能记100个单词 이렇게 하면 되겠죠. 不能记100. 땡. 叮。为什么땡? 对，比起说不能，我们更经常说的一个词是不了。不了. 我一天记不了100个单词，太多了。 이거 되게 좀 디테일한 건데 네. 우리가 능의 그냥 부정은 뿌능이라고 생각하기 쉬운데요. 네. 사실 엄밀히 살펴보면요, 뿌능은 어떤 어감이냐면 내가 어떤 외부적인 요인으로 인해서 뭐뭐 할 수 없다라는 어감이고, 맞아요, 맞아요. 不了 하면은 내 능력이 한계가 있어서 그래서 할 수 없다라는 어감이죠. 맞아요. 네. 比如说我不能吃 하면은 그러면은 이거 음식이 예를 들면 상해서 외부적인 요인으로 인해서 못 먹는다. 对，不能吃.我不能吃。那如果说我吃不了， 치불랴라고 그러면은 이제 내가 뭐 배가 불러서 맞아요. 내 능력이 한계가 있어서 네, 많이 그래서 먹어서. 못 먹겠다. 네. 치불랴. 对，所以구분내서 잘 써야 돼요. 네. 那么这里面呢，能跟不能除了表达能力，我们还可以表达允许和不允许。 그렇죠. 그러니까 이제 허락 또는 허락하지 않아서 뭐뭐 할 수 있다 없다를 얘기할 때도 저희가 회부회가 아니라 능, 뿌능을 쓴다는 거죠. 네, 맞아요. 比如说，现在6点了， 예. 你可以下班了， 그쵸, 你能下班了。이제 6시니까 이제 퇴근도 할 수 있어요. 퇴근해도 돼요. 네, 능 퇴근해도 샤반. 돼요. 그렇죠. 네. 여기서 이제 주의해야 되는 거는 우리가 허락 또는 허락하지 않다라고 능, 뿌능을 쓸 때는 2인칭으로 쓰죠. 맞아, 2인칭, 第二人称 이렇게 써야 돼요. 如果我们说不允许的话，你不能下班，我们还可以说你不可以下班，或者说你下不了班了。 그렇죠. 이렇게 쓸 수 있어요. 맞다. 那就这样吧, 老师. 怎么样? 你今天不能下班了. 오늘은 좀 퇴근이 어려울 것 같은데요. 잠깐만, 不能下班了. 제가 왜 퇴근 못해요? 아니, 우리 오늘 지금 해야 될 게 이렇게 많은데 아직 하나도 안 됐죠. 그러면은 所以我们你今天不能下班了. 그러니까 죄송합니다. 제가 일단 이거 일단 하고 가야지. 제가 퇴근하고 싶어요. 이거 하고 가십니다. 이거는 不能下班了. 퇴근할래요. 이렇게 쓸 수가 있다는 거죠. 네, 이렇게 쓸 수 있어요. 네, 원래 이렇게 무섭지 않아요. 那么除了上面的这些用法，不知道大家有没有听说过
很能吃、很会吃的表达方式呢？很能吃很会吃 이거를 뭐 비슷한 잘 먹는다 이런 뜻 아니야? 뭐가 근데 차이가 있나? 잘 먹는다? 맞아요. 但是这里面呢，我们经常是用来表达说做某些事很擅长的时候使用，而且前面经常会加程度副词很或者是真。 근데 여기서 한국어 중에 잘라는 뜻이잖아요. 그쵸, 잘. 그쵸? 근데 여기서 이 잘은 조금 미묘한 차이가 있어요. 그쵸. 이거 내가 갑자기 생각났다. 이게 뭔 뜻이냐면 그러니까 네. 很能吃 하면은 양이 많다는 거, 먹는 양이 많다. 빙고. 잘 먹는다. 네, 맞아요. 很会吃 하면은 좋은 거, 질. 네. 좋은 걸 잘 골라 먹는다. 네, 맞아요. 잘 챙겨 먹는다 이런 거죠. 네, 양과 질의 양과 질. 차이. 그쵸. 예. 那文素쌤是很能吃还是很会吃呢？ 저는 我不吃我不能吃我不吃 많이 말랐어요. 그래서 지혜쌤은요? 你应该很能吃吧？很能吃。那我当然是既很能吃、又很会吃啦。 네. 그래 나 하이디 실니老师很能吃. 역시 여러분 밥도 잘 챙겨 드세요. 그렇죠? 많이 먹고 잘 챙겨 네, 먹어야죠. 많이 먹고 많이 공부하세요. 네. 야 오늘도 영상이 아주 풍부하고 내용이 알차요. 可可对我就说了嘛，今天的干料超级多，对所以大家都学废了吗？学뭐라고? 学废了吗？学废了吗？对，大家都学会了吗？啊学会了吗然后我们会说学废了吗？学废了吗？这是一个谐音梗，如果大家感兴趣的话，下一次我可以教大家哟。 맞다. 우리 하나 잊었다. 왜요? 아니 근데 저忘了一个环节，你要给大家唱歌。 일단 여러분 하트 눌러주세요. 그러면 제가 불러야지礼尚往来. 일단 불러야지 눌러주세요. 点赞이죠. 일단 点赞 해주세요. 그러면 제가 꼭 보여드릴게요. 진짜예요? 됐어, 약속. 별로 궁금해하지 않아요. 잠깐. 때렸어, 날 때렸어요 지금. 他会打人.我没有，他会打人.我没有，谁看见了？没看见。 이거 빨리 신고해야겠다. 신고. 왜요? 자, 그러면 다음에 봅시다. 다음에 봅시다. 바이바이. 바이바이.